อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร เจ้า พระสังฆเจ้า เคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 24 เดือนเมษายน พุทธศักราช 2566 ซึ่งก็ตรงกับเดือน 8 เหนือ ออกมา 5 ค่ำ เดือน 8 ออกมา 5 ค่ำแล้ว ปอออกศรัทธาญาติโยมทั้งหลาย แหมบ่กี่วันก็จะเป๋นวันเดือน 8 เป็ง เดือน 8 เป็ง เดือน 8 เป็งปี๋นี้ เป๋นวันตรงกับวันประเพณีสรงน้ำพระเจดีย์ตี้วัดทรายมูลตวย ปกติจะเป๋นวันวิสาขบูชา แต่ปี๋นี้มีอธิกมาส เปิ้นฮ้องว่าเดือน 10 สองเตื้อ วันวิสาขบูชาก็เลยเลื่อนไปเป๋นเดือน 9 เป็ง ปี๋นี้เดือน 10 สองเตื้อ วันสำคัญตางพระพุทธศาสนา วิสาขบูชา ก็เลื่อนไปเป๋นเดือน 9 เป็ง เดือน 8 เป็งปี๋นี้ ทุกปี๋เป๋นวันประเพณีสรงน้ำพระเจดีย์ตี้วัดทรายมูล และวัดหลายๆ ตี้ หลายๆ ตี้ เช่น วัดพระธาตุหริภุญชัย อย่างนี้เป๋นต้น วันนี้เป๋นวันจันทร์ตี้ 24 เดือนเมษายน เดือน 8 เหนือ ขึ้น 5 ค่ำ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ได้นำเอารายก๋านมรดกธรรมกำเมือง มาเตสน์เตสนา ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมทั้งหลาย ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุ เจ้าหน้าที่ทุกท่าน ตลอดเถิงศรัทธาสาธุชนทุกท่าน ตี้ได้นำเอารายก๋านนี้ไปออกอากาศหื้อปอออกศรัทธาญาติโยมทั้งหลายได้ฟัง ปอออกศรัทธาญาติโยมทั้งหลายก็เป๋นบุญเป๋นกุศลตวย ตี้ได้ฟังพระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องสุวรรณศิลสามาเตสน์เตสนาหื้อกับปอออกศรัทธาญาติโยมทั้งหลาย วันนี้มาจ๋นเถิงต๋อนตี้ 6 ละ วันนี้มาเถิงผูกตี้ 6 จะขอทบทวนในผูกตี้ 5 หลังจากตี้เจ้าศิลสาขอหื้อแม่จันทานเนี่ย ไปขอลูกสาวพญาพรหมทัต จันทานเป๋นคนตุ๊กข์คนจ๋น อยู่ในป่าในดง มีความมักใหญ่ใฝ่สูง ขอหื้อลูก ขอหื้อแม่ไปขอลูกสาวของพญาพรหมทัต พญาพรหมทัตเปิ้นมีลูกสาวอยู่สามคน ทีนี้ต้านพญาก็อยากจะทดลอง ผู้ตี้จะมาขอเป๋นลูกเขย ต้องผ่านก๋านทดสอบในด้านผลงานก่อนนะ ถ้ามีบุญญาปารมีแต๊ ก็บ่ว่ากั๋น ถือว่าเป๋นผู้ตี้จะมาจ้วยสร้างบ้านสร้างเมือง ถ้าเจ้าอยากจะมาเป๋น ได้ลูกสาวของข้าต้องสร้างสะพาน เป๋นสะพานเงินสะพานคำ เริ่มตั้งแต่บ้านผู้ตี้อธิษฐาน ผู้ตี้อยากจะมาเป๋นลูกเขยนั่นน่ะ ตั้งแต่บ้านลูกเขยมาจ๋นเถิงผาสาทราชวังของข้าพเจ้า ถ้าทำได้ ข้าพเจ้าก็จะยกลูกสาวหื้อ เออ พญาออกกำสั่งอย่างนั้น หน่อโพธิสัตว์เจ้าคือเจ้าศิรสา เมื่อพญาจะพรหมทัตหื้อกำ ว่าหื้อกำสั่งมาอย่างนั้น เจ้าก็ได้ไหว้วอนต่ออินทร์ต่อพรหมว่า หากว่าข้าพเจ้าได้สร้างบุญญาปารมี บุญเก่าบุญหลังตี้ข้าพเจ้าได้ทำมา โดยบุญสัจจะปารมีก็ขอหื้อเกิดเป๋นขัวเงินขัวคำ ตั้งแต่บ้านจ๋นเถิงผาสาทราชวัง พญาอินตาอยู่สรวงสวรรค์ ได้ยินหน่อโพธิสัตว์เจ้าอธิษฐานอย่างนั้น ก็ได้กระทำต๋ามตี้เจ้าได้อธิษฐานมา ดลบันดาลแป๋งขัวเงินขัวคำจ๋นสำเร็จ พญาพรหมทัตก็บ่ลืมกำสัญญาตี้หื้อไว้ ว่าลูกสาวทั้งสามคนนั้นน่ะ ใผจะยอมมาเป๋นกู้ครองของศิรสา ศิรสา พญาพรหมทัตก็บอกหื้อลูกสาวทั้งสามว่า บัดเดี่ยวเนี่ย เจ้าศิรสาเนี่ยมันมีแต่หัวเฮ้ย มันมีแต่หัว ลูกสาวคนใดพ่องตี้จะอาสาจะเป๋นกู้ครองของเจ้าศิรสา คนตี้นึ่งก็บ่เอา บ่เอา คนตี้สองก็บ่เอา บ่เหมือนบ้าน บ่เหมือนเมือง มีก้าหัวเอามาอิหยัง คนตี้สามจ๋นใจ๋ละ จ๋ำเป๋น จ๋ำเป๋นเมื่อจะต้องแสดงซึ่งความกตัญญูกตเวทิตาต่อป้อ ป้อได้ฮับกำเปิ้นแล้วอะ ฮับกำเปิ้นแล้วว่าจะยกลูกสาวหื้อ คนตี้นึ่งก็บ่เอา คนตี้สองก็ปฏิเสธ เถิงคนตี้สามน้องหล้ามีจื้อว่าสุวรรณกันธา นางก็บอกว่าบ่อยากจะขัดกำยังต๋นป้อ เพราะป้อได้สัญญาได้ลั่นวาจ๋าไว้แล้ว เป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวทิตาต่อป้อ เถิงแม้จะมีแต่ศีรษะก็ต๋าม จะขอเป๋นกู้ครอง นางสุวรรณกันธา ป้อพญาเมื่อได้ยินลูกตอบอย่างนั้นก็ดีอกดีใจ๋ ตี้บ่เสียสัจจะ บ่เสียกำอู้ ต้านพญาก็สั่งหื้อนางจันทาน เอาศิรสาเข้ามาในวัง นางก็ทำต๋ามหน่อโพธิสัตว์เจ้า หน่อโพธิสัตว์เจ้า มีผิวพรรณเหลืองดั่งทอง มีแต่หัวเหย ทำพิธีวิวาห์กับเจ้าสุวรรณกันธา ทำพิธีอภิเษกมงคล จัดก๋านจัดงานเป๋นพิธีใหญ่ มีเครื่องประโคมดนตรีต่างๆ นานา ทำพิธีสู่ขวัญ ราชาภิเษกมงคลสมรสอย่างสมบูรณ์ต๋ามราชประเพณี หลังจากนั้นต้านพญาพรหมทัตก็ได้ออกไปชมสวนอุทยาน หลังจากพิธีมงคลสมรสเสร็จเรียบร้อย ว่างก๋านว่างงานพญาก็บอกหื้อหมู่เสนาอามาตย์ประชาราษฎร์ตังหลายว่าจะไปชมสวนอุทยาน ปากั๋นไป นำขบวนไปเป๋นจ๋ำนวนมาก แต่ป้อพญาบ่ได้จวนนางสุวรรณกันธาเฮย ก็คงจะกึ๊ดว่า เออ มึง งานมงคลสมรสใหม่ เก่งอกเก่งใจ๋ คู่ครองเปิ้นได้แต่งงานกั๋นใหม่อี้เต๊อะ ก็เลยบ่จวน นางสุวรรณกันธาอันเป๋นคู่ครองของศิรสา และอยู่ในผาสาท มีความเศร้าโศกเสียอกเสียใจ๋ เอ๊ะ เปิ้นบ่จวนไป เปิ้นบ่จวนไป ก็เลยมีความกึ๊ด เป๋นกำกึ๊ดล่ะ มันเป๋นกรรมเป๋นเวรอะหยัง เป๋นกรรมเป๋นเวรอะหยังอันใด ตี้มาได้กู้ครองมีก้าหัว แถมยังป้อบ่แม่บ่สนอกสนใจ๋ เปิ้นไปแอ่วสวนอุทยาน เปิ้นก็บ่จวนละ หื้อเฮาอยู่ในแต่ผาสาท มีความตุ๊กข์ใจ๋ บ่นไปบ่นมา ศิรสามีความฮู้ มีความฮู้ในใจ๋ของนางสุวรรณกันธา ตี้มีความตุ๊กข์ใจ๋ ตี้ป้อบ่ได้จวนไปชมสวนอุทยานในคราวนี้ เจ้าศิรสาก็บอกหื้อนางหาม้าเร็วมา หาม้าเร็วมา เปื้อจะไปตวยหาป้อ ตี้ออกขบวนไปได้เมินละ ได้หลายชั่วโมงละ นางก็หาม้าเร็วมา เจ้าศิรสาก็พร้อมด้วยนางสุวรรณกันธา สุวรรณกันธา ไปอยู่ตี้สวนอุทยานรอท่าแล้ว บอกศรัทธาญาติโยม พระธรรมเตสนาเรื่องสุวรรณศิรสาผูกถ้วนห้าก็จบลงเพียงแค่นี้ วันนี้จะได้เตสนาผูกตี้หก ในผูกตี้หกนี้ก็ขอขอบคุณอนุโมทนาต่อศรัทธาตี้ได้ร่วมปู๋จากัณฑ์เทศน์มา ก็มีแม่จันทร์สม ใจปัญญา ใจปัญญาเนาะ อยู่บวกก๋าง วันนั้นก็ไปร่วมงานตี้วัดฝายหิน งานทำบุญอายุ ทำบุญฉลองท่านเจ้าอาวาส ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาตมาก็ไป แต่บ่ได้สวนทางกั๋น บ่ได้ปะหน้ากั๋น เปิ้นฝากท่านตุ๊ลุงยองไว้ แม่จันทร์สม ร่วมทำบุญปู๋จากัณฑ์เทศน์ถวาย อุทิศไว้ภายหน้า และขอขอบคุณอนุโมทนาแม่ทองคำ พรหมมินทร์ ก็ได้ไปร่วมงานเช่นเดียวกั๋นตี้วัดฝายหิน ก็ได้ปู๋จากัณฑ์เทศน์มา ขอขอบคุณแม่คำดา อัครเรือน ตี้ได้ปู๋จากัณฑ์เทศน์เพื่ออุทิศส่วนบุญส่วนกุศลไปหาพ่อสินธร อัครเรือน ตี้ได้ล่วงลับดับขันธ์ไป ได้ปะหน้ากั๋น เปิ้นฝากท่านตุ๊ลุงยองไว้ แม่จันทร์สม ร่วมทำบุญปู๋จากัณฑ์เทศน์ถวาย อุทิศไว้ภายหน้า และขอขอบคุณอนุโมทนาแม่ทองคำ พรหมมินทร์ ก็ได้ไปร่วมงานเช่นเดียวกั๋นตี้วัดฝายหิน ก็ได้ปู๋จากัณฑ์เทศน์มา ขอขอบคุณแม่คำดา อัครเรือน ตี้ได้ปู๋จากัณฑ์เทศน์เพื่ออุทิศส่วนบุญส่วนกุศลไปหาพ่อสินธร อัครเรือน ตี้ได้ล่วงลับดับขันธ์ไป ขอขอบคุณแม่ไข่แก้ว ตี้ได้ปู๋จากัณฑ์เทศน์มาตวย เปิ้นอยู่ตี้บวกก่อห้า หนองเจดีย์ ขอขอบคุณเนอะ แม่พรปะโย วันนั้นไปสงเคราะห์ไฟอัคคีภัย ไฟไหม้ ไฟไหม้ตี้แม่แจ่ม บ้านแม่ปาน ใก้ๆ กับบ้านแม่พรปะโย เปิ้นก็ถือโอกาสทำบุญอุทิศไปหาแม่อุ๊ยพันธุ์ปะโย ก็ขอบุญกุศลเหล่านี้จงไปรอดไปเถิงยังดวงวิญญาณของแม่อุ๊ยพันธุ์ปะโย ตี้ได้ล่วงลับดับขันธ์ไป ลำดับต่อไปก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาเรื่อง สุวรรณศิลสา ผูกตี้ 6 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัฏฐาเตสนา สัมปัตตาธรรมเตสนา บัดนี้ก็มาจุจอดรอดเถิงพวกถ้วนหก จักยกเอานิทานข่าวธรรมพระเจ้า เจิญศรัทธาหนุ่มเฒ่าจุ่งปากั๋นดาฟัง ปางเมื่อหน่อพุทธังบรมนาถเสด็จประพาสอุทยาน พร้อมกับพระภูบาลพรหมทัตเจ้า ติดต๋ามด้วยข้าเฝ้าเหล่าเสนา ตังพาณิชยาป้อก๊าพลไพร่ฟ้ามากเมืองนอง มีหลายก๋องมวลหมู่ เดิมเข้าสู่อุทยาน ตังทหารและตำรวจสอดล่าตรวจคนงาน พวกพลพรานแก่นกล้า เสนาจ๊างเสนาม้า รถหมู่เดินตี๋น เสียงพาดพิณติ่งต้องทับ ฉาบจิ่งค้องและก๋องวง ก๋องตึงนงนำหน้า ฟ้อนหอกดาบกล้าเจิงจาย คนหลวงหลายบ่น้อย พ่องก็จ๊อย พ่องก็จอ จ๊อยขะลงข้าวห้ำ เสียงสูงต่ำวังเวง พ่องก็ฮ้องเพลงผะลอต๋ามไก่ เสียงน้อยใหญ่ปูนฟัง คนในวังสนมนาฏ ยามต๋าวันลงเตียวแล้ว ส่วนเต๊าแก้วจิ่งทรัสสั่งเสนา เลี้ยงโภชนะนาข้าวน้ำ มีตังน้ำเหล้าสุราบาน ของคาวหวานล้ำเลิศ อาหารเกิดนาตี้กิ๋นต๋ามใจ๋อิ่มต๊อง เอิ้นบอกร้องแม่ครัวใน ตังตาตักยกไปส่งหื้อ บ่ขายบ่ซื้อต้านแจกเตตาน เพราะเป๋นอาหารงานต้านเจ้าเสด็จเข้าสู่อุทยาน เถิงเวลาก๋านล่วงแล้ว ต๋นแก้วจิ่งบัญชาหมู่เสนาอามาตย์ข้าราชมนตรี เสนาบดีผู้เฒ่าตังเต๊าเจ้า หมู่ขุนนายตังญิงจายน้อยใหญ่ รูปพับไขว้จุจิงคนตังไพศาลต้านแผ้ว ตับเอาเข้าสู่ปารา ยามต๋าวันดาตกต่ำ จักใก้ค่ำอัสดง ต๋าวันลงมาม้อย พระยอดสร้อยเสด็จเถิงปารา เสวยพระกยาหารแล้ว ต๋นแก้วเข้าสู่ห้องบรรทม ส่วนพระบรมโพธิสัตว์เจ้าหันพระปันเก้าองค์คลาน ปาปริวารเข้าเฝ้ากับเจ้าเข้าสู่ปารา เจ้าก็ขึ้นขี่อาจนามิ่งม้า เหาะขึ้นสู่เมฆฟ้าไปบน มาสู่เวไชยนต์ปราสาทตี้นางน้อยนาฏสุวรรณกันธา เข้าสู่ศิลาสาแห่งต๋ามดังเก่าเดิมมาก็มีหั้นแลนา โตติยาวิวาวิสี ในวันถ้วนสองรุ่งเจ๊า พรหมทัตเจ้ากษัตรา เสวยพระกยาหารแล้ว ต๋นแก้วเข้าสู่พระโรงทอง เสนานองน้อมเฝ้า ยังมีเสนาผู้นึ่งเล่า นามจื้อเก๊าว่านันทเสนา มาไหว้สาพระบาทเจ้า ตูลพระปิ่นเกล้าราชาวศิลสารหน่อเนา สามมีเจ้าสุวรรณกันธา เจ้าปาราตั๋วฮ้องเข้าเขาซ้อ อาสมาสนส่อฟ้องนินตา เป๋นคนบาปหนาอาโภค เกิดมาในโลกบ่เหมือนคน บ่มีตั๋วต๋น รูปร่างตี๋นมือแข้งขาย่างเดินเตียว มีแต่หัวบ่ดายตั้งอยู่ บ่อู้ฟู่กับใผ คนจัญไรฮึกหยาบ บ่สุภาพต๋ามธรรมดา เป๋นคนขึดจ๋าเสนียด เขารังเกียจบ่สรรเสริญ บ่เพลิดเพลินเข้าหมู่ นับแต่อยู่เอกา บ่มีปัญญาเฉลียวฉลาด บ่คบนักปราชญ์บัณฑิต มีดวงจิตสันโดษ บ่สร้างประโยชน์อนาคตา บ่สมเป๋นพญาบัลลังก์ราช ข้าพระบาทกราบทูลสา เมื่อพญาต้านเจ้าจะเข้าสู่อุทยาน ศิลสากุมารขัดอำนาจ ของป่าพระบาท บ่ติดต๋าม บ่เก๋งขามอาชญาเจ้า ขัดขืนแบบเบาพระราชา ผิดอาญาข้อใหญ่ ต้องขับไล่ออกจากปารา ลงอาชญาเข่นฆ่า เพราะทำขายหน้าต้านองค์คำ คนอาธรรมบาปใบ้ บ่ควรเลี้ยงไว้สืบปารา เลี้ยงเสียศักดินาต้านเจ้า เสนาข้าเฝ้าจักนินตา พระอาชญาบ่ป๊นเกล้า ขอต้านเจ้าจงพิจารณาเดชเต๊อะต้านเหย โส พรหมทัตโต ส่วนอันว่าพญาพรหมทัตราชาได้ฟังนันทเสนามากราบเกล้า พระบาทเจ้าพิจารณาสมดังกำจ๋า นันทเสนากราบเฝ้าต้านเจ้าจึงบัญชา หานางสุวรรณกันธานาจะมาเฝ้าต้านเจ้าตรัสบอกธิดา นันทเสนาบอกป้อว่าน้อยหน่อศิลสา ผู้เป๋นสามิกาแห่งเจ้าผิดแบบเบามนเทียนบาน เมื่อป้อไปสวนอุทยานดอกไม้ ศิลสาหน่อไท้ก็บ่ติดต๋าม บ่เก๋งขามอำนาจ ผิดพระราชฎีกา โต้ษอาชญาหนักใหญ่ ต้องขับไล่ออกจากปารา ลงอาชญาประหารจีวิต เหมือนนึ่งคิดขบถ โต้ษผิดกฎล้างอำนาจ หมิ่นประมาทพระเดชา ต้องลงอาชญาเข่นฆ่า บ่ไว้หน้าแก่คนใด เจ้าอย่าน้อยใจ๋เลยลูก เพราะทำบ่ถูกต๋ามกฎหมาย โต้ษเถิงต๋ายเน่อลูกเน่อ เจ้าอย่าต่ำก้อยดวงฤทัย จุ่งทำใจ๋เตี้ยงมั่น สามีเจ้านั้นเตี้ยงเมื่อมอน เจ้าอย่าอาวรณ์โศกเศร้า ป้อจักแต่งเจ้าหื้อมีงาน จักหากุมารขัตติยราช อันเป๋นเจื้อจาติกษัตรา รูปโสภางามยิ่ง มาเป๋นมิ่งศักดา แตนศิลสา สามีเจ้าจักหื้อลูกเต้าสืบแตนเมือง เจ้าอย่าขัดเคืองใจ๋ป้อ จุ่งคิดรักต่อปิต๋าจาแลนา สารัญโยวาจนัง สุตวา ส่วนสุวรรณกันธาได้ฟังปิต๋าป้อไท้ นางร้องไห้อืดโอยคาง หัวอกนางปานดังจักแตก ร้อนร้ายแรกเร่ร่อน มีก๋ายาต๋นสายสั่น ร้องไห้ปั่นไปมา มีน้ำต๋าย้อยอาบ จึงน้อมกราบพระปิต๋า ว่าศิรสา สามีข้าเจ้า ป้อก็ฮู้แต่เก๊าเดิมมา ว่าศิรสาบ่มีก๋ายาครบถ้วน มีศีรษะล้วนๆ เกิดมาแต่มารดา เหตุใดปิต๋าข้าเจ้าเป๋นภริยาหน่อเนากุมาร ซ้ำแถมมีงานอภิเษกสมรสเสกปิรสาเป๋นสามิกาข้าเจ้า เสนาข้าเฝ้าข้าก็ฮู้จุคิงคน เดี๋ยวนี้จื้อคำเสนานั้นกลั่นแกล้ง เจื้อบ่จบแท้งเสสนสอนนินตา เถิงจักลงอาชญาสามีข้าเจ้า องค์พันเก๊าก็บ่ควรทำ สร้างบาปสร้างกรรมไปไปหน้า จักเข็ญฆ่าก็บ่บังควร ลูกก็ยังสงวนรักเจ้ากรรมเวรลูกเต้าแต่ปุพเพ แม้นจะขำเข็ญฆ่า มันเป๋นกรรมชั่วช้าบ่เป๋นธรรม เป๋นคนใจ๋ดำเหี้ยมโหด ฆ่าคนบ่มีโต้ษหื้อเถิงต๋าย ความฉิบหายวายวอดจักมารอดตั๋วมัน บาปเวรกรรมตันต่อหน้า กรรมชั่วช้าบ่ควรทำ จาแลนาป้อเหย ส่วนนางสุวรรณกันธาก็กราบป้อเจ้า นางบอกหน่อเนาศิรสาต๋ามกำปิต๋าป้อเจ้า เล่าตั้งแต่เก๊าเดิมมา นางก็โศการ้องร่ำไห้ หัวอกข้าไท้เตี้ยงเมือมอน พระผู้พรหน่อเจ้าจึงลมเล่ามิ่งจายาว่า สุวรรณกันธาเหยน้องนาว น้องอย่าได้โศกเศร้าอาวรณ์ เถิงพระบิดรจักค้ำฆ่า จักเอาดาบกล้ามาฟันคอ ปี้บ่ขอจีวิต ปี้บ่กึ๊ดกั๋วภัย ปี้บ่มีใจ๋ผานยาน บ่สะต้านต่ออาชญา สุวรรณกันธาน้องแก้ว ปี้บอกน้องแล้ว น้องแก้วปี้ลืมกาว่าปี้มาแต่ต๊าวตาวติงสาโลกฮ้อง ได้มาร่วมน้องเป๋นคู่จีวาแลนางเหย ตัสมิงคเน ในขณะนั้นหินปัณฑุกำศิลาอาสน์ แห่งต๊าวอินตาธิราชก็ร้อนกระด้างแข็ง ต้านเล็งแยงโดยทิพเนตร ก็หันเหตุโกลาหลในเมืองคนต่ำไต้ ด้วยเจ้าหน่อไท้กุมาร สร้างโพธิสมภารอันวิเศษ จักเกิดเหตุอนทรการ ถูกประหารค้ำฆ่า พระหน่อลาต้านเต้าต๋นบน หน่อพุทธางกูรต๋นผ่านแผ้ว จักได้นั่งแต้นแก้วโปรดสัตตา ต๊าวสักกราชเตวรา เสด็จจากสวรรค์ลงมาจ้วยจีวันหน่อเนา สักกราชเจ้าราชา ยืนอยู่บนเวหาอากาศเตต้อง ตรัสสั่งร้องพรหมทัตราชา ว่าดูราพญาพรหมทัตต๋นยศยิ่ง เป๋นเจ้าจอมมิ่งราชา เราจักถามปัญหาแก่ต้าน อย่าหื้อผ่าน 7 วัน ถ้าต้านยังแก้บ่ได้ เราบ่ไว้แก่จีวา จักลงอาชญาฟันฟาด ศีรษะขาดตกดิน ต๋นองค์อินทร์เตวราช จึงประกาศเป๋นปัญหาหื้อต้านพญาได้ฮู้แน่ข้อนึ่งว่าสิ่งบ่แก่บ่ต๋าย บ่สูญหายเป๋นหนุ่มยังเย็นจุ่มอุรา ข้อสองนั้นนา ต๋นต้านเป๋นพญา มีธรรมาเป๋นพญา เอกอ้างเป๋นเจ้าจ๊างผาบปารา มีเตจายศยิ่ง มีธรรมะอันใดเป๋นมงคล พญาประชาชนอวดอ้างเป๋นผู้สร้างธรรมราชา ข้อสามนี้นา หื้อฟังนาแจ้งที มีหน้าตี้บัญชาเป๋นพญาดำรงกำว่ารศคือสิ่งอันใด ข้อสี่ สิ่งอันใดจักรุ่งเรืองในโลกนี้และโลกหน้า ขอพญาเจ้าฟ้าจงวิสัชนาเด็ดเตอแลนา ต้าวสักกะเตวราชประกาศแก่พญาพรหมทัตราชาว่า ดูราต้านพญาพรหมทัตเจ้า ต๋นเป๋นใหญ่แก่ข้าเหล่าเสนา ต้านจุ่งแก้ปัญหาหื้อได้ ผัดต้านไว้ 7 วัน ถ้าต๋นตะรงธรรมแก้บ่ได้ เฮาบ่ไว้จีวา จักนำนา จักทำลายศีรษะต้านเจ้าหื้อเข้าสู่มรณา ถ้าต้านมีปัญญาเฉลียวฉลาด เป๋นนักปราชญ์บัณฑิต ต้านจุ่งกึ๊ดหื้อได้ เฮาจักคาดไว้จิตติวา แก้ปัญหาบนอากาศ อย่าบังอาจหลบหนีแล้วแล่นหนี คิดต่อสู้เปื้อจักได้ฮู้ว่าใผเป๋นดี พระผู้มีเตวราชเจ้าก็กลับเข้าสู่วิมานไจย ก็มีวันนั้นแลนา ตามะถัง ภะคะเสนตุ สัตถา อาหา สัตถา สัพพัญญู พระพุทธเจ้า จักสำแดงอัฏฐบาลีนั้นมาหื้อแจ้ง พระจึงแสร้งเตสนาเป๋นคาถาว่า อิติ อัตตมา ขะเว เตวราชา จุจัมปิราชนัง สัตตา เจตวา สักกะละติ ปางเมื่อพญาอินตาธิราช อันเป๋นผัวนางนาถสุจาดา มาตั้งปัญหาถามพญาพรหมทัตราชา ได้คาดไว้ 7 วัน แก้มันบนอากาศ อย่าได้พลั้งพลาดหลบตั๋ว จงนึกกั๋วโต้ษต้อง จักได้ผัดลูกน้องหมู่เสนา เมืองปาราจักวินาศหมดเสี้ยง เจื้อจ้าดสืบแตนเมือง พระบุญเรืองต้านเจ้ามีความโศกเศร้าบ่เจยบาน ได้รับบรรหารเตวาธิราช ต้านได้ประกาศข้อปัญหาแก่พรหมทัตราชธิดา พระอินทร์เจ้าฟ้าคาดไว้ 7 วัน จุ่งแก้ปัญหาหื้อได้ พระอินทร์เตปะไท้หื้อสัญญา กันพรหมทัตราชาแก้บ่ได้ ต้านบ่ไว้ผ่อนจีวา จักตีฆ่าศีรษะขาด พรหมทัตราชา หื้อจีวาขาดเมืองมอญ ปาราณสีนครจักวินาศ ไพร่ฟ้าราชประชา จักมรณาต๋าย จากจักได้ปัดได้พรากจากปารา เป๋นโอทมะ เป๋นโอตะกาเดือดไหม้ พระอินทร์เตปะไท้หื้อสัญญา ก็มีวันนั้นแลนา ปุณณทิวเส ในวันรุ่นรุ่งเจ๊า พรหมทัตเจ้าเข้าสู่โรงทอง เสนาน้องน้อยใหญ่ก้มกราบไหว้องค์คาม ดำรัสถามเสนาอามาตย์ ปัญหาสักการาชอินตา ใผจักมีปัญญาแก้ได้ ต๋นต้านไท้หื้อรางวัลในเจ็ดวันไปหน้า พญาอินทร์เจ้าฟ้าต้านจักมา ถ้าเฮาแก้ปัญหาต้านบ่ได้ ต้านบ่ยกโต้ษไว้แก่เฮารา เมืองปาราก็จักวอดวาย เถิงม้อยมอดตั๋วเมืองเฮา เสนาเขาน้อมเฝ้าตูลถามต้านเจ้าราชา ว่าปัญหาอันนั้นลาตั้งแต่เก๊าว่าฉันใด มีเลสนัยกระทู้ ขอกราบฮู้เจิ่งใจ๋ความ พระองค์คำรามตรัสสัมภาษณ์ จึงประกาศยังปัญหาหื้อหมู่เสนาได้ฮู้แน่ ข้อนึ่งว่า สิ่งนึ่งแก่บ่ต๋ายบ่สูญหาย เป๋นหนุ่มยังเย็นจุ่มทุกทิวา ข้อสองนั้นนา เป๋นพญามีธรรมา เป๋นเจ้าปาราเอกอ้าง เป๋นเจ้าจ๊างเอกปารา มีเตจายศยิ่ง มีธรรมะอันใดเป๋นมิ่งมงคล ฝูงปัจจาอวดอ้าง ว่าเป๋นผู้สร้างธรรมราชา ข้อสามนั้นนา จุ่งฟังนาแจ้งถี่ มีหน้าตี้บัญชาเป๋นพญาดำรง กำว่ารสคือสิ่งอันใด ข้อสี่ สิ่งอันใดจักรุ่งเรืองไร้ในโลกนี้และโลกไปหน้า ปัญหาเจ้าฟ้ามีสี่บทนัยยา จ้วยกั๋นพิจารณา จ้วยแก้หื้อฮู้แน่แต๊ว่าเป๋นสิ่งใดจา ฝ่ายเสนาในล้อมเฝ้าต้านน้อมเกล้ากราบราชาว่า ปัญหาอันนี้นา ข้าบาทเจ้าขออภัย คิดหนักใจ๋เหลือแหล่ จักกล่าวแก้ตัน ต้านพญาบ่มีปัญญาสามารถ ตังนักปราชญ์และบัณฑิต ตุงปุโรหิตแก่เฒ่า ต่างก้มเกล้ากราบภูมินทร์ ปัญหาองค์อินทร์นี้ลึกแลบ บ่มีในแบบตี้เฮียนมา บ่มีปัญญาฮู้รอบ คิดจักตอบว่าฉันใด มาจ๋นใจ๋ข้าพระบาท แก้ผิดพลาดก็เป๋นอับอาย สุดวิสัยว่าความสามารถ หมู่นักปราชญ์บัณฑิตปุโรหิตแก่เฒ่า ข้าบาทเจ้าขอกรุณาเด็ดเถิด ราชาตังสุตวา พญาพรหมทัตราชราชาได้ฟังนักปราชญ์ขานไข ยินตกใจ๋บ่ใจ้น้อย พระยอดซอยบอกเสนา ความต๋ายนี่นาจักมารอด จักวอยวา จักวอดวายตั๋วปารา ถ้าเจ็ดวันมาเติงไขว่ บ่ว่าน้อยใหญ่ยิ่งจาย จักฉิบหายต๋ายจาก จักได้พรากจากกั๋นไปจาแลนา ตี้นี้ตี้นั้นปุโรหิตาผู้เฒ่าจึงน้อมเกล้ากราบราชา ขอแบ่งปัญหาเป๋นส่วนๆ แก้เร็วด่วนตันเวลา คนละปัญหาใผจักแก้ได้ องค์ต้านไท้โปรดบัญชา พญาพรหมทัตเจ้าบอกข้าเฝ้าเหล่าเสนา ต๋ามตี้ปุโรหิตารับเข้า เขาก็มานั่งพิจารณา จ๋นต๋าวันกาตกต่ำ จ๋นเถิงค่ำจวนต๋า ก็พิจารณาบ่ได้ จ๋นล่วงใก้ปฐมยาม มัชฌิมยาม มารอดตลอดปัจฉิมยาม ปุโรหิตาพราหมณ์ผู้เฒ่าบัณฑิตเจ้าหมู่เสนา นั่งกึ๊ดปัญหาก็บ่ออก ตังไปนอกไปในลงคัน พระตรงธรรมก็ประกาศ ใผอย่าได้ประมาทละสา ได้ 6 วันมาหลอดแล้ว พรุ่งนี้ต๋นแก้วพญาอินตาจักเสด็จลงมาตี้นี่ ยังศีรษะแห่งข้าจ๋นแตกอ้าเถิงต๋าย จักฉิบหายพินาศ จีวิตขาดบ่สังกา เมืองปาราก็จักวินาศ เพราะอำนาจพญาอินตา เสนาข้าเฝ้านั่งล้อมเฝ้าเหล่านางนาย ต่างก็พิไรร่ำร้องเสียงมีก้องเนืองนัน เล็งดูจอมธรรมภูวนาถจักม้วยมาดเมื่อมอน ต่างก็ร่ำร้องไห้ ว่าพระบาทไท้มิ่งราชาจักมรณาต๋ายจากละหมู่ข้าราชบริวาร เกยสุขบานเพราะบุญต้านเจ้า ปกห่มเกล้าประจา เมืองปารานี้เล่า บ่มีเจ้าอยู่ปกครอง ตู่ข้าจักต๋ายต๋ามละอองพระบาทเจ้า วันพ่งเจ๊าเตี้ยงเมื่อมอน จอมภูธรใจ๋จักขาดสติพลั้งพลาดหวิดหวาม บังเกิดความโศกเศร้า ต้านจึงเข้าไปในเรียกใส่ใจ๋น้อยนาฏ อัครราชราชาสลีปิมปาหน่อเนาว่า บัดนี้เจ้าหมู่เสนาแก้ปัญหาเตวราช บ่มีผู้สามารถจะแก้ปัญหาวิสัชนา จ๋นปัญญานักปราชญ์ผู้มีอำมาตย์ปุโรหิตาจารย์ บ่มีผู้ใดคิดออกตังในตังนอก ตั๋วปาราเป๋นปัญหาเลิกแลบ บ่มีใผแบบใน บ่มีในแบบคัมภีร์ บ่หันจักมีตี้เปิ้งจักแก้ ซึ่งปัญหาความมรณามาใก้ ถ้วน 7 วันนี้ไส้เตี้ยงเมื่อมอน เมืองนครก็จักวินาศ บัลลังก์ราชย์ห่างขอคนครอง จุ่งเอาเงินเอาทองในพระคลังมาจ๋ำหน่าย จกจ่ายหื้อเป๋นตาน เปื้อเป๋นก๋านบริจาคกุศลนั้นหากบันดล จ้วยตั๋วต๋นไปไปนาเถิงจั๊นฟ้าและเนรปาน จักสร้างก๋องบุญตานบริจาค ผูกนี้จักได้พรากจากกั๋นไปจาแลนา ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังสุวรรณศิลาสางกุมารผูกถ้วนหก ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องสุวรรณศิลาสาต๋อนตี้ 6 ก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ตี้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ หลังจากตี้พญาพรหมทัตจวนหมู่เสนาอามาตย์ข้าทาสบริวาร ไปประพาสป่า ไปชมสวนอุทยาน แต่บ่ได้จวนลูกหล้าคือสุวรรณคันธา ตี้สมรสใหม่กับศิลาสา ทำหื้อนางสุวรรณคันธาน้อยอกหมองใจ๋ ร้องห่มร้องไห้เสียอกเสียใจ๋ ศิลาสาฮู้เข้าก็จึงไปหาม้าเร็วมา แล้วก็ไปส่งศิลาสาแป๋งร่างมีตั๋วต๋นสวยสดงดงาม มีผิวพรรณเหลืองดั่งทอง ขี่ม้านำนางสุวรรณคันธาไปเถิงยังสวนอุทยาน ก่อนขบวนก่อน ก่อนขบวนของพญาพรหมทัตมาเถิง ทีนี้ก่อนเป๋นอันน่าแปลกใจ๋ เป๋นอันน่าแปลกใจ๋ว่า เอ๊ะ นางสุวรรณคันธามาเถิงก่อนได้อย่างใด แต่ก็บ่ว่าอย่างใด บ่บอกว่าอย่างใด ได้พักได้นอนสวนอุทยานหนึ่งคืน แล้วก็ปากั๋นปิ๊กยังเมือง เมื่อมาเถิงเมือง ได้มีเสนาอามาตย์ผู้นึ่ง มาสนมาส่อละ จื้อว่านันทเสนา เข้ามาขาบไหว้ต้านพญาว่า ต้านพญาเหย บัดเดี่ยวนี้นา มีประชาชนประชาราษฎร์ตังหลายมาร้องเรียนว่า เอ้า บ้านเมืองจะเถิงวินาศเหียก้า ตี้ป้อพญาเอาลูกเขยตี้บ่มีตั๋วบ่มีต๋นมาเป๋นคู่ครองของลูกนี่นะ มีแต่หัวบ่มีตี๋นบ่มีมือ มันจะเป๋นเสนียดจัญไรแก่บ้านแก่เมืองเน่อ มันขึดบ้านขึดเมืองเน่อต้านพญา บ่ควรตี้จะเลี้ยงไว้ในเมืองเน่อ ต้านพิจารณาดีๆ เน่อ นันทเสนามาสนส่อภัยต้านพญา ขอต้านเจ้าจุ่งพิจารณาเน่อ บ้านเมืองจะเกิดความฮ้อนฮ้าย จะเป๋นเสนียดจัญไร ขึดบ้านขึดเมือง บ้านเมืองจะวอดวายเน่อ พญาพรหมทัตได้ยินกำร้องเรียนจากนันทเสนาก็มีความไขว้เขละ มีเป๋นกำกึ๊ด ฮ้องนางสุวรรณกันธามาอู้มาจ๋าว่า บัดเดี่ยวเนี้ย มีคนมาร้องเรียนคือนันทเสนาว่ากู้ครองของต้านของนางนั่นน่ะ มันจะขึดบ้านขึดเมือง มันมีแต่หัว บ่มีตั๋วบ่มีต๋น จะทำหื้อขึดบ้านขึดเมือง เฮาจ๋ำเป๋นจะต้องขับไล่ออกจากบ้านจากเมืองไปดีก้า นางศิรสาได้ยินอย่างนั้น โอ้ ตกอกตกใจ๋ ป้อก็อภิเษกแล้ว ป้อก็อภิเษกเจ้าศิรสาหื้อเป๋นกู้ครอง ฮู้กั๋นตึงบ้านตึงเมือง เดี๋ยวนี้ป้อจะมากลับกำกา ไปฟังกำยุยงของนันทเสนากา มันบ่ดีบ่งามเน่อป้อเน่อ จะไปลงโต้ษคนตี้บ่ผิด มันจะเป๋นบาปเป๋นกรรมกับป้อเน่อ ลูกก็ได้เป๋นคู่ครองของศิรสาแล้ว ฮู้กั๋นตึงบ้านตึงเมือง จะทำหื้อบ้านเมืองวินาศฉิบหายกาป้อ ป้อจะไปฆ่าไปทำลายคนตี้บ่ผิด ลูกขอเตื๋อนเน่อป้อเน่อ นางสุวรรณกันธาเตื๋อนป้อ ส่วนนางสุวรรณกันธานำเรื่องนี้ไปบอกแก่เจ้าศิรสา เจ้าศิรสาก็บ่มีความตกอกตกใจ๋อันใด ยอมทุกสิ่งทุกอย่าง เปิ้นจะขับไล่ไสส่ง เปิ้นจะฆ่า เปิ้นจะแก๋งอย่างใดก็สุดแล้วแต่ บ่มีความตกอกตกใจ๋ นางสุวรรณกันธาว่า เจ้าอย่าได้โศกเศร้าอาวรณ์ เถิงต๋นป้อจะเอาไปเข่นฆ่าอย่างใดก็ต๋าม บ่สะต้านย้านกั๋วเลย ความฮ้อนฮ้ายของหน่อโพธิสัตว์เจ้า ตี้พญาพรหมทัตจะเอาเข่นฆ่าจะทำลาย ความนี้ฮ้อนไปเถิงพญาอินทร์ ทำหื้อตี้นั่งของพญาอินทร์กัดแข็งกระด้าง พญาอินทร์ส่องทิพเนตรลงมา โอ้ หน่อโพธิสัตว์เจ้าจะถูกทำลายนี่ ก่ำลังจะโผดประชาชน จะไปโผดบ้านโผดเมือง เหตุก๋ารณ์จะเป๋นฮ้อนฮ้ายนี่ พญาอินตาเลยลงมาตัดหน้าพญาพรหมทัตแหละ พญาพรหมทัตตี้จะฆ่าศิรสา ตี้จะฆ่าหน่อโพธิสัตว์เจ้า พญาอินตาลงมาตัดหน้า ก่อนตี้พญาจะทำโต้ษศิรสา ต๊าวสักกะเตวราชลงมา ลงมาปะ ลงมาฮ้องพญาพรหมทัต พญาพรหมทัตออกมานี่ก่อน ข้าจะถามปัญหาเจ้า หื้อเจ้าตอบภายใน 7 วันนี้เน่อ ถ้าภายใน 7 วันนี้ หื้อแก้ปัญหาได้ ถ้าแก้ปัญหาบ่ได้ ศีรษะของต้านจะขาดตกดินเน่อ นะ พญาอินทร์มาตัดหน้า เพื่อจะบ่หื้อได้ไปเข่นฆ่าหน่อโพธิสัตว์เจ้า ปัญหามีตังนี้ ข้อตี้นึ่ง สิ่งตี้บ่แก่บ่ต๋าย บ่สูญหาย ยังเป๋นหนุ่มอยู่ ยังเย็นจุ่มอยู่ นี่ ข้อตี้นึ่ง ข้อตี้สอง ข้อตี้สอง ต๋นต้านเป๋นพญา มีธรรมอันใยเป๋นพญาเอกอ้าง มีธรรมมาเป๋นพญาเอกอ้าง เป๋นเจ้าจ๊างผาบปารา นะ มีเดชายศยิ่ง มีธรรมอันใดเป๋นสิ่งมงคล ประชาชนอวดอ้างว่าเป๋นผู้สร้างธรรมราชา นะ ปัญหาข้อตี้สอง ส่วนปัญหาข้อตี้สาม มีหน้าตี้บัญชาเป๋นพญาดำรง มีหน้าตี้บัญชาเป๋นพญาดำรงยศ กำว่ารศคือสิ่งอันใด กำว่ารศคือสิ่งอันใด ข้อตี้สี่ ข้อสุดท้ายตี้จะถามพญาพรหมทัตคือ สิ่งอันใดจักรุ่งเรืองไรในโลกนี้และโลกหน้า ขอต้านจุ่งตอบมาเน่อ ภายใน 7 วันนี้ ถ้าแกตอบบ่ได้ ศีรษะของต้านจะขาด ถ้าต้านแก้บ่ได้เน่อ ภายใน 7 วันนี้เน่อ หลังจากนั้นต๊าวสักกะเทวราชก็กลับเข้าสู่ พระต๊าวสักกะเทวราชก็กลับขึ้นสู่เบื้องบน ส่วนพญาพรหมทัตนี่ก็ โอ้โห เจอปัญหาอันยิ่งใหญ่ต่อบ้านต่อเมือง เป๋นปัญหาตี้ตุ๊กอกตุ๊กใจ๋ ฮ้องหมู่เสนาอามาตย์มาถาม ปุโรหิตผู้ฉลาด บัณฑิตผู้ฉลาดตังหลาย ฮ้องมาถาม ใผก็บ่สามารถตี้จะแก้ได้ ใผตี้บ่แก้ได้ ถามคนใดคนใดแก้บ่ได้สักคน ประกาศไปทั่วบ้านทั่วเมือง ว่าใผแก้ปัญหาสี่ข้อนี้ได้ จะหื้อรางวัลเป๋นอย่างงาม จ๋นเถิงวันตี้ 6 ปอกศรัทธาญาติโยมตังหลาย บ่มีใผตี้จะสามารถแก้ปัญหาได้ บัณฑิตนักปราชญ์ผู้ฉลาดตังหลายก็ยอมก๊าน บ่มีใผตี้จะแก้ได้ ต๊าวพญาพรหมทัตจ๋น โอ้ ถอดใจ๋ โอ้ ข้าต้องต๋ายแน่นอน วันนี้วันตี้ 6 แล้ว ตัดสินใจ๋เอาเงินเอาคำมาบริจาคตาน เพื่อหื้อเป๋นบุญเป๋นกุศล ตี้ไปเกิดในภพหน้าจาติหน้าในตางตี้ดี บ่มีตางละ วันพูกนี้จะเป๋นวันตี้ 7 แล้ว พญาอินตาจะลงมาถามปัญหาแล้ว ต่างคนต่างร้องห่มร้องไห้เสียอกเสียใจ๋ ตี้พญาพรหมทัตผู้ปกครองบ้านเมืองจะได้จากในเมืองปาราณสีนี้ไป ปอกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเรื่องสุวรรณศิลสา ต๋อนตี้ 6 ก็จบลงเพียงแค่นี้ ก็ให้ติดต๋ามฮับฟังในต๋อนต่อไป ขอขอบคุณเนอะ ป้อหลวงอ๊อด ท่านรองนายกองค์การบริหารส่วนตำบลแม่ก๊า ป้านอม กันทวงศ์ แม่จิรพันธ์ หมู่ป้อ สาระผาแดง สาระผาแดง แม่จิรพันธ์ หมู่ป้อ แม่หลวงสายฝน จันทร์กุณะ ตี้มาชมตางเฟซตางไลน์ ขอขอบคุณอนุโมทนา ใผตี้ จะขออนุญาตนำโทรศัพท์มาฮับสาย ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เนอะ ปอกศรัทธาญาติโยมตังหลาย ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 ได้ฟังพระธรรมเตสนาเรื่องสุวรรณศิลสาแล้ว มีความเห็นเป๋นอย่างใด อยู่ตี้ไหน ฟังชัดเจนหรือไม่ โทรมาตี้ 081 289 8992 นะ ปอกศรัทธาญาติโยมตังหลาย สายแรก เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ฟังชัดเจนได้แม่หลวงสายฝนเนาะ เจ้า ชัดเจนเจ้า แต่ตอนตี้จะใก้จะจบนี่กระท่อนกระแท่นหน่อย อั้นกะ กระท่อนกระแท่นหน่อย ขอขอบคุณแม่หลวงเน่อ เจ้า ก๋ำลังใจ๋ท่านพระครู แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ แม่หลวงกา แม่นละเจ้า โอ้ แม่อุ๊ยล่าเสียไปแล้วต้า เออ แม่อุ๊ยล่าน่ะ เออ เออ เสีย เนี่ย ปี๋ใหม่เนี่ยค่ะ อั้นกา เมื่อก่อนเปิ้นจังโทรมา โอ้ แม่อุ๊ย 99 อ๋อ 99 ก็น่า 99 แม่อุ๊ยหลงนี่ แม่นี่ 89 89 โอ้ สบายดีเน่อ อายุมั่นขวัญยืน บุญรักษาเน่อ แม่อุ๊ยเน่อ เจ้า บุญรักษา เจริญปอน เจ้า ท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า โอ้ แม่อุ๊ยอิน จะมา จะแอ่ว มาแอ่วไซมูลเมื่อใดก่อ เมื่อเจ๊า เมื่อฟังทีแรกนี่บ่ค่อยชัดเจนนะ วันนี้ก็ชัดเจน ชัดเจนดีเนาะ แม่อุ๊ยอินจะมาเมื่อใดก่อ ก็ว่าวันพุธเนี่ยเนาะ วันพุธจะมาตี้ไซมูลเนาะ ถ้าเป๋นวันเสียตวยนะท่านพระครู โอ้ มันเป๋นหยัง มัน โอ้ ทำดี ทำดีได้ดี แม่อุ๊ยนี่เขาก็เปิดใจ๋แล้วเนาะ อ่อนเข้ามาได้อยู่เนี่ย โอ้ ว่างวันนั้นก็ถือว่าวันดีอะ เจ้า วันนี้วันพุธเขาก็จะไปศพเจียงฮายพุ้น โอ้ วันดี วันดี เจ้า ถือว่าวันดี เป๋นก๋ำลังใจ๋ทั้ง เออ ขอบคุณเน่อ อยู่ดีมีสุข เจ้า สมมุติเย็นนะ แต่ว่านี่ฝนตก ลมแฮงขนาดเต้า ฝนตกหาจับใหญ่ โอ้ ปลอดภัยละ ปลอดภัย อยู่ดีมีสุข เจ้า เจริญปอน ข้าไหว้สาเจ้าตุ๊ลุง ไอ้ตุ๊ แม่ตุ๊ เจ้า แม่ตุ๊อยู่ไหนเดี๋ยวเนี้ย แม่ตุ๊อยู่ เจ้า ละปูน อันอยู่ละปูนเนี่ยเจ้า อยู่ละปูนอยู่เนาะ เจ้า โอ้ บ่ได้ปิ๊กบ้านง่ายเนาะ ปี๋ใหม่นี่ยังบ่ได้ปิ๊กสักกำ เออ ละอ่อนเขาปิ๊ก เขาปิ๊กกะเขาเนี่ย โอ้ อั้นกา ละอ่อนได้ปิ๊ก แม่อุ๊ยบ่ได้ปิ๊ก เจ้า อ้าว ขอบคุณเน่อ ละอ่อนเขาปิ๊กเนี่ย เจริญปอน เจริญปอน แม่อุ๊ยอินบ่ฟังสายนะ เจริญปอน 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 ครับ ไหว้สาครับ โอ้ พ่อบุญธรรม ฟังชัดเจนดีเนาะ ครับผม ชัดเจนดี โอ้ ฟังชัดเจน ตี้เวียงป่าเป้า ฟังชัดเจนดี ครับ มีฝนมีลมก่อ ว่ามื้อแลงมีกะลมหน้อยนึ่ง อ๋อ บ่นักเนาะ ตางปู๊นตกก่อฝน โอ้ มีน้อยเดียว น้อยเดียว มีน้อยเดียว ฟังชัดเจนดีเนาะ ครับ โอ้ วันจันทร์หน้านี่เนาะ จะม่วนหน่อยเนาะ โอ้ ฟังไปเรื่อยๆ เน่อ เปิ้นจะ ครับ ครับ ตอบ ฟังไปเรื่อยๆ ครับ จะตอบปัญหาได้หรือไม่นี่กา คง ได้โดนกกคอเนาะ โอ้ โดนกกคอละ จะไป ครับ ครับ ไหว้สาครับ เจริญปอน จะไปกกคอคนอื่น ตั๋วถ้าจะโดนน่ะ บุญมาบัง มาคนต๋นบุญ มีสิ่งมาบัง มากั้งมาบัง เปื้อบ่หื้อต๋นบุญได้ฮับโต้ษ ก็ด้วยอาศัยบุญปารมีของหน่อโพธิสัตว์เจ้า ผู้ตี้คิดร้าย จะได้โต้ษอีก จะได้โต้ษอีกก่อน เจริญปอน โทรมาจากไหน บ้านดงฤๅษี แม่เอื้องไพร ชัยมายอง เอา ฟังชัดเจนดีเนาะ อ๋อ ดีละ ฟังไปเรื่อยๆ เน่อ โอ้ ขอบคุณ เจริญปอน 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 ฟังแล้วได้สาระได้ประโยชน์จากการฟังธรรม นำไปพินิจพิจารณา คนทำบุญ บุญย่อมฮักษา ตกน้ำบ่ไหล ตกไฟบ่ไหม้ คนตี้คิดทำร้ายคนอื่น ย่อมเป๋นบาปเป๋นกรรม ทั้งกาย ทั้งวาจา ทั้งใจ๋ บ่ควรตี้จะคิดร้าย แม้แต่กึ๊ดอะ แม้แต่กึ๊ดเปิ้นบ่หื้อกึ๊ด คิดร้าย คิดร้ายต่อคนอื่น อิจฉาคนอื่น คิด เพียงแต่กึ๊ดบ่ได้นะ ป้อออกศรัทธาญาติโยมตังหลาย เปิ้นฮ้องว่ามโนกรรม มโนกรรม ใจ๋กึ๊ดไปในตางตี้บ่ดี ทุจริต ดังนั้นเปิ้นหื้อกึ๊ดดี ทำดี ทำดีหมายเถิงตางก๋าย วางวาจาก็อู้กั๋นดี เป๋นมงคล เป๋นมงคล อู้ดี ทำดี กึ๊ดดี เป๋นบุญเป๋นกุศลตังนั้น ป้อออกศรัทธาญาติโยมตังหลาย เจริญปอน เจริญ ครับ ครูครับ โทรมาจากไหน ตางก๋าย ตางก๋าย ตางวาจา ตางใจ๋ เออ ดับไปละ โทรมาจากไหน โทรมาจากไหน โหล เจริญปอน ไหว้สาเจ้า แม่จันทร์สมกา เจ้า ฟังอยู่เน่อ ฟังจ๋นจบนี่ เออ ขอบคุณเน่อตี้ได้ปู๋จากัณฑ์เทศน์มา เจ้า วันนั้นบ่ได้ปะกั๋นสักกำ วันนั้นก็บ่ไปอยู่เนาะ สวนตางกั๋นไปมาไปมาวันนั้นน่ะ เออ ใผเป๋นใผบ่ฮู้ ว่านั่นน่ะ เจ้า สบายดีเนาะแม่อุ๊ยจันทร์สม ว่าสบายดีเจ้า เอ้า ขอบคุณเน่อ เจ้า บุญรักษา โอกาสหน้าปะกั๋นเน่อ เจริญปอน เจริญปอน ป้อออกศรัทธาญาติโยมตังหลาย วันใผมีโอกาสเน่อ วันตี้ 4 พฤษภาคม ตรงกับวันเดือน 8 เป็ง หลายๆ ตี้ก็มีประเพณี ตี้วัดทรายมูลก็เช่นเดียวกั๋น เริ่มเวลา 9 โมงครึ่ง พระสงฆ์เจริญพระพุทธมนต์ สืบหุราจาตา ถวายเครื่องไทยทานแด่พระสงฆ์ สรงน้ำพระเจดีย์ เป๋นงานประจ๋ำปี๋ของวัดทรายมูลในวันเดือน 8 เป็ง อาตมาได้ใจ๊เวลามาปอสมควร ก็ขอล่ำลา สำหรับวันจันทร์นี้ ขอนำรายก๋านมรดกธรรมกำเมืองได้จากไปก่อน ก่อนจะจากไปในวันนี้ ก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่าน จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโจคมีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดๆ อันเป๋นไปในตางชอบธรรม ก็ขอสมดังกำกึ๊ดกำปรารถนาของมูลศรัทธาจุเยื่องจุประก๋านนั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง สติปัญญา